హలో ఎవరివన్, వెల్కమ్ బ్యాక్ టు అవర్ యూట్యూబ్ ఛానల్ A to Z నాలెడ్జ్. ఈరోజు మనం ఈ వీడియోలో 6th క్లాస్లోని తెలుగు గ్రామర్కి సంబంధించి అర్థాలు, పర్యాయ పదాలు, ప్రకృతి వికృతుల గురించి తెలుసుకుందామండి. టెట్ ఎగ్జామ్లో కానీ డిఎస్సి ఎగ్జామ్లో కానీ అర్థాల గురించి ఒక్క ప్రశ్న, అలాగే పర్యాయ పదాల నుంచి ప్రకృతి వికృతుల నుంచి ఒక్క క్వశ్చన్ అడిగే ఛాన్స్ అనేది ఎక్కువగా ఉందండి. కాబట్టి మనం అర్థాలు, పర్యాయ పదాలు, ప్రకృతి వికృతులు ప్రతి క్లాస్ గురించి మనం తెలుసుకోవాల్సి ఉంటుంది. ఈరోజు మనం ఈ వీడియోలో 6th క్లాస్ గురించి తెలుసుకుందామండి. అంకె, వంశం, అంగడి, కొట్టు, దుకాణం, అంబుది, సముద్రం, అగ్గము, పాపం, అజ్ఞానం, జ్ఞానం లేకపోవడం, అనుగుట, నశించుట, అతుల, సాటిలేని, అతునాతనము, ఆధునికం, అనర్గళంగా, ధారాళంగా, అడ్డంకి లేకుండా, అనుకరించు, మరొకరు చేసినట్లు చేయు, అనుగుణము, తగినది, అనుకూలమైనది, అన్వేషణ, వెదుకుట, అబ్ది, సముద్రం, అద్దించి, వేడుకొను, అలరించు, ఆనందింపజేయు, అవగతము, తెలియబడినది, అశ్వము, గుర్రం, అసువులు, ప్రాణాలు, ఆకృతి, ఆకారం, ఆచరణ, నిజ జీవితంలో అమలు చేయట లేదా నడత, ఆజ్ఞ, ఆనతి, ఆత్మవిశ్వాసం, తన శక్తి సామర్థ్యాలపై తనకున్న నమ్మకం, ఆనందపరవశుడు, సంతోషం చేత పరాధీనుడు, ఆపన్నులు, ఆపదలో ఉన్నవారు, ఆపద, ప్రమాదం, ఆప్యాయత, ప్రేమ, ఆదరం, ఆలు, భార్య, ఆవశ్యకత, అవసరం, ఆశ్రయించు, ఆధారం చేసుకును, ఆశ్రితులు, ఆశ్రయించిన వారు, ఇంకుట, ఎగిరిపోవుట, ఇంతి, స్త్రీ, ఇమ్ముగా, కుదురుగా, స్థిరంగా, ఉచ్చు, పక్షులు మొదలైన వాటిని పట్టణానికి పెట్టే ఉరి, ఉజ్వల, బాగా ప్రకాశించేది, ఉత్తరీయం, కండువ, ఉదకము, నీరు, ఉబలాటం, కుతూహలం, ఒక పని చేయాలనే తొందరతో కూడిన కోరిక, ఏకభక్తులు, ఒక పూట మాత్రమే తినేవారు, ఎడబాయు, వేరగు, ఎలమి, సంతోషం, ఎరుక, జ్ఞానం, ఐశ్వర్యం, సంపద, ఒద్దిక, అనుకూలత, స్నేహం, వసుగుట, ఇచ్చుట, ఔన్నత్యము, గొప్పతనం, కథనం, యుద్ధం, కనుమరుగు, కంటికి కనిపించకుండా పోవు, కన్నుల పండుగ, చూడటానికి ఆనందంగా ఉండడం, కపటం, మోసం, కపి, కోతి, కర్తవ్యం, బాధ్యత, కవి పుంగవుడు, శ్రేష్టమైన కవి, కాంస్యం, కంచు, కాలుడు, యముడు, కాడు, శ్మశానం, కాలయముడు, ప్రాణాలు తీసేవాడు, రక్షణ, కినియు, కోపించు, కూడు, అన్నం, కూరిమి, స్నేహం, కృతజ్ఞతలు, ధన్యవాదాలు, కేరింత, నవ్వు, సంతోషంలో చేసే ధ్వని, కోటిరము, కిరీటం, కోమలి, అందమైన స్త్రీ, కోలాహలం, హడావిడి, గండం, ప్రమాదం, గిరాకీ, వెల ఎక్కువ, కొనుగోలుదారులకున్న ఆసక్తి, ఘట్టం, రసవంతమైన సన్నివేశం, చారెడు, కొద్దిగా చెయ్యి వంచినప్పుడు ఏర్పడే పరిమాణం, ఒక చేతిలో పట్టినన్ని, చిక్కం, తీగలతో అల్లి పశువుల మూతికి తరలించే బుట్ట, చిరస్మరణీయుడు, నిత్యం స్మరింపదగినవాడు, చేజారిపోవు, చేతి నుండి విడిపోవు, చేటు, కీడు, అనర్థం, జాగృతి, మేలుకొలుపు, జాడ, ఆనవాలు, జీవనశైలి, జీవించే విధానం లేదా బతికే పద్ధతి, డెందము, హృదయం,
తనయ కూతురు, తనరు ప్రకాశించు, తనూభవుడు కుమారుడు. తర్కించు, చర్చించు, తరుణము తగిన సమయం, తలపోయు ఆలోచించు, తహతహలాడు ఆరాటపడు లేదా తొందరపడు, తెలలు నవ్వులు, తీవ్రత ఆధిక్యం, తుల్యం సమానం, తెంపు సాహసం, తేట తెల్లం చేయు, మిక్కిలి స్పష్టంగా వివరించు, దత్త ఇవ్వబడిన, ధనుజులు రాక్షసులు, దళం ఆకు, దాన పశువులకు పెట్టు ఆహారం, దాశరథి శ్రీరాముడు, ద్వీపము ఏనుగు, ద్వీపము నాలుగు వైపులా నీటితో చుట్టబడిన భూమి, దుర్గతి చెడ్డ స్థితి. దేదీప్యమానం మిక్కిలి ప్రకాశవంతం, దొరతనం ప్రభుత్వం అధికారం, దోచు అపహరించు, ధరణి భూమి, దాటి దాడి, నారి స్త్రీ, నిక్కం నిజం, నిరాడంబరం ఆడంబరం లేనిది, నిర్దేశం ఆజ్ఞ, నిశ్చితాభిప్రాయం దృఢమైన అభిప్రాయం గట్టి నిర్ణయం, నిష్ఫలం ప్రయోజనం లేనిది, నిమ్మి ప్రేమ క్షేమం, నెరిగురి సరియైన లక్ష్యం, నేరము తప్పు, పటాపంచలు చెల్లాచెదురు, పథకం ఆలోచన ప్రణాళిక, పరస్పరం ఒకరికి ఒకరు, పరవ ప్రవాహం, పస్తు ఉపవానం, పాటు ఆపద, పాతకం పాపం, పామరుడు తెలివిలేనివాడు, పారదని జరగదని, పీడ బాధ, పుంగవం ఎద్దు, పుడుక పుల్ల, పుష్కలం అధికం సమృద్ధి, పుస్తే తాలుబొట్టు, పొంచి చాటున దాగియుండి, పొలతి స్త్రీ, పోరాటం యుద్ధం. పోరు యుద్ధం, ప్రజ్ఞాశాలి ప్రతిభ కలవాడు, ప్రతీక గుర్తు, ప్రథితం ప్రఖ్యాతి నొందినది, ప్రభువు రాజు, ప్రస్తుతం ఇప్పుడు, ప్రాచీనం పూర్వకాలం పురాతనం, ప్రాణం జీవం, ప్రారంభం మొదలు, బుధుడు పండితుడు, బుడతడు బాలుడు, బుధుడు భద్రం శుభకరం శ్రేష్టం, భావన తలుపు ఆలోచన, భావి భవిష్యత్తు, భాస్కరుడు సూర్యుడు, భీతి భయం, భూషణులు అలంకారాలు, భేదం తేడా, భ్రాతృజనం అన్నదమ్ములు, మకాం నివాసం, మదం గర్వం, మదత్రయం విద్యాగర్వం, ధనగర్వం, కులగర్వం, మనుచు రక్షించు, మనువు బ్రతుకు, మట్టగుడిసె ఒక రకమైన చేప, మమకారం ప్రేమ నాది అనే భావం, మహనీయులు గొప్పవారు. మిన్నక ఊరట అప్రమత్తంగా, ముట్టుకోవడం తాకడం, మున్నీరు సముద్రం, ముల్లె ధనం మూట, మెలకువ మేలుకొనుట జాగృతి, మేటి శ్రేష్టం, మేను శరీరం, మైత్రి స్నేహం, మొరాయించు చెప్పిన మాట వినకపోవడం, మొహమాటం జంకు సంకోచం, మేలి రీతి తరగతి, మౌనం మాట్లాడకుండా ఉండడం, యాచకులు భిక్షకులు, రణము యుద్ధం, రమ్యం అందమైనది, రాజద్రోహం రాజాపరాధం, రాట్నం నూలు వడికే యంత్రం, రాశి పోగు, రూకలు నాణెములు, రూపుమాయు
నశించు అంతరించు. లేసు సులభం చలువుక. వదనం ముఖం. వర్ధనం వృద్ధి పొందించేది. వలయాకారం గుండ్రని రూపం. వాత్సల్యం ప్రేమ. వ్రాత సమూహం కలది. విక్రయించు అమ్ము. విచ్ఛిన్నం ముక్కలు చేయబడినది. విధృతము కదిలించబడినది. విరసం రసం లేనిది. వివేకి తెలివైనవాడు. విహరిస్తున్న స్వేచ్ఛగా తిరుగుతున్న. వీడ్కోలు వెళ్ళడానికిచ్చే అనుమతి. వెరచు భయపడు. వైరం శత్రుత్వం. సింసుపా వృక్షం విరుగుడు చెట్టు. సుంబత్ ప్రకాశించే. శుద్ధం పవిత్రం. సూర్యులు శౌర్యం కలవారు. శ్రేషు శుభం. సాంక్రమిక వ్యాధులు అంటువ్యాధులు. సంఘాతం సమూహం గట్టి దెబ్బ. సంచితం కూడబెట్టబడినది. సంప్రదాయం గతం నుండి పాటిస్తూ వచ్చిన గరిష్ట ఆచారం. సంబరం సంతోషం. సంస్కృతి ఆచార వ్యవహారాలు నాగరికత. సఖ్యంగా స్నేహంగా. తత్కవి మంచి కవి. సత్యమైనది నిజమైనది. సన్నుతి చక్కని పొగడ్త. సాక్షాత్కరించు ప్రత్యక్షముగు. సిరి సంపద. సుంత కొంచెం. సునాయాసం తేలిక. సువర్ణము బంగారం. సొంపు అందం. స్ఫూర్తి స్ఫురణం ప్రకాశం. స్మరించు తలుచుకును. స్వాంతం హృదయం. స్మారకం స్మృతి చిహ్నం. హరించు చంపు. హితము మేలు. హితుడు మేలు కోరేవాడు. హెచ్చు ఎక్కువ. పర్యాయపదాలు. అఘము పాపం దురితం. అఘము పాపం దురితం. అధికం ఎక్కువ మెండు. అనలం అగ్ని వహ్ని. అబ్ది సముద్రం జలది. అశ్వము గుర్రం తురగం. ఇంతి స్త్రీ వనిత. ఉదకము నీరు జలం. ఉర్వి భూమి. వసుధ. కన్ను నేత్రం నయనం. కన్ను అంటే మనకు నేత్రం నయనం. కపి కోతి మర్కటం. కుమారుడు తనయుడు పుత్రుడు. కూరిమి స్నేహం చెలిమి. కాశీ వారణాసి అవిముక్తం. డెందము హృదయం యదా. తండ్రి జనకుడు పిత. తండ్రి అంటే జనకుడు పిత. తరుణము సమయం కాలం. ధనుజులు అసురులు రాక్షసులు. ధనుజులు అంటే అసురులు రాక్షసులు. దుఃఖం ఖేదం బాధ. దుఃఖం అంటే ఖేదం బాధ. నంది వృషభం ఎద్దు. నంది అంటే వృషభం ఎద్దు. నారి స్త్రీ పొలతి. నారి అంటే స్త్రీ పొలతి. పరులు వరులు ఇతరులు. పరులు అంటే వరులు ఇతరులు. పామరుడు అజ్ఞుడు నీచుడు. ప్రతీక గుర్తు చిహ్నం. ప్రతీక అంటే గుర్తు చిహ్నం. ప్రారంభం అంకురార్పణ మొదలు. ప్రారంభం అంటే అంకురార్పణ మొదలు. ప్రాచీనము ప్రాక్తనం సనాతనం. ప్రాచీనము అంటే ప్రాక్తనం సనాతనం. భాస్కరుడు సూర్యుడు బాణుడు. ప్రాణం ఉసురు జీవం.
ప్రాణం అంటే ఉసురు, జీవం. మకాం బస, నివాసం, బస నివాసం. మదం గర్వం, పొగరు. మాత తల్లి, జనని. మేను శరీరం, దేహం. మైత్రి స్నేహం, నెయ్యం. రణం యుద్ధం, పోరు. రణం అంటే యుద్ధం, పోరు. రథము తేరు, స్యందనం, స్యందనం. రాజు ప్రభువు, భూపతి. వృక్షం చెట్టు, తరువు. సకలం సర్వం, సమస్తం. స్వర్గం దివి నాకం, దివి నాకం. నెక్స్ట్ ప్రకృతులు వికృతులు అండి 6th క్లాస్కి సంబంధించి. అంబ, అమ్మ. అంబ అంటే అమ్మ. ఆకాశం, ఆకాశం. ఆకాశం అంటే ఆకాశం. ఆశ్చర్యం, అచ్చెరువు. ఆశ్చర్యం అంటే అచ్చెరువు. ఆహారం, ఓగిరం. ఆహారం అంటే ఓగిరం. ఉత్తరీయం, ఉత్తరిగం. ఉత్తరీయం అంటే ఉత్తరిగం. కథ, కథ. కథ అంటే కథ. కవి, కయి. కవి అంటే కయి. కాలం, కారు. కాలం అంటే కారు. కార్యం, కజ్జం. కార్యం అంటే కజ్జం. కుమారుడు, కొమరుడు. కుమారుడు అంటే కొమరుడు. గర్భం, కడుపు. గర్భం అంటే కడుపు. త్యాగం, త్యాగం. త్యాగం, త్యాగం. దిశ, దశ. దిశ, దశ. దీపం, దివ్వె. దీపం అంటే దివ్వె. దోషం, దోషం. దోషం, దోషం. ధర్మము, దమ్మం. ధర్మము, దమ్మం. పుణ్యము, పుణ్యం. పుణ్యము, పుణ్యం. పుస్తకము, పత్తం. పుస్తకము అంటే పత్తం. భక్తి, భక్తి. భక్తి అంటే భక్తి. సంతోషం, సంతసం. సంతోషం అంటే సంతసం.